어 아유 머리가 그냥 비는 온 데다가 어 저쪽에 저쪽 뒷배경도 너무 멋있어요 어 이리 와봐 너도 너도 이쪽으로 와 괜찮아? 다 엉망인거 알지? 다 엉망인거 알지? 응 내가 좀 더 앞으로 가야지 그래야 니가 얼굴이 좀 적게 나오자 둘 다 니가 멀리야 돼 너무 카메라가 가까이 얼굴이 너무 커 그래 아 정말 멋있어요 아주 멋있어